홍쌤 월드 클릭해 주셔서 감사드립니다. 슬픔에게 안부를 묻다. 유시화. 너였구나. 나무 뒤에 숨어 있던 것이 인기척에 부스럭거려서 여우처럼 나를 놀라게 하는 것이 슬픔 너였구나. 나는 이 길을 조용히 지나가려 했었다. 날이 저물기 전에 서둘러 이 겨울숲을 떠나려고 했었다. 그런데 그만 너를 깨우고 말았구나. 내가 탄 말도 놀라서 사방을 두리번거린다. 숲사이 작은 강물도 울음을 죽이고 잎들은 낮은 곳으로 모인다. 여기 많은 것들이 변했지만 또 하나도 변하지 않은 것이 있다. 한때 이곳에 울려 퍼지던 메아리의 주인들은 지금 어디에 있는가? 나무들 사이를 오가는 흰새의 날개들 같던 그 눈부심은 박수치면 날아오르던 그 세월들은 너였구나. 이 길 처음부터 나를 따라오던 것이 서리 묻은 나뭇가지를 흔들어 까마귀처럼 놀라게 하는 것이 너였구나. 나는 그냥 지나가려 했었다. 서둘러 말을 타고 이 겨울숲과 작별하려 했었다. 그런데 그만 너에게 들키고 말았구나. 슬픔 너였구나. 페랭이꽃 유시화. 살아갈 날들보다 살아온 날이 더 힘들어 어떤 때는 자꾸만 페랭이꽃을 쳐다본다. 그때는 많은 결심을 했었다. 타인에 대해, 또 나 자신에 대해. 나를 힘들게 한 것은 바로 그런 결심들이었다. 이상하지 않은가? 삶이란 것은 자꾸만 눈에 밟히는 페랭이꽃. 누군가에서 무엇으로 남길 바라지만 한편으론 잊혀지지 않는 게 두려워 자꾸만 쳐다보게 되는 페랭이꽃. 길 위에서의 생각 유시화.
집이 없는 자는 집을 그리워하고 집이 있는 자는 빈 들녘의 바람을 그리워한다. 나 집을 떠나 길 위에 서서 생각하니 삶에서 잃은 것도 없고 얻는 것도 없다. 모든 것들이 빈 들녘의 바람처럼 세월을 몰고 다만 멀어져 갔다. 어떤 자는 울면서 웃을 날을 그리워하고 웃는 자는 또 웃음 끝에 다가올 울음을 두려워한다. 나 길가에 피어난 풀에게 묻는다. 나는 무엇을 위해 살지 않았는가를. 살아있는 자는 죽을 것을 염려하고 죽어가는 자는 더 살지 못했음을 아쉬워한다. 자유가 없는 자는 자유를 그리워하고 어떤 나그네는 자유에 지쳐 길에서 쓰러진다. 자장나무 유시화. 아무도 내가 말하는 것을 알 수가 없고 아무도 내가 말하지 않는 것을 말할 수 없다. 사랑은 침묵이다. 자작나무를 바라보면 이미 내 어린 시절은 끝나고 없다. 이제 내 귀에 시의 마지막 연이 들린다. 내 말은 나에게 되돌아오려 울려오지 않고 내 혀는 구제받지 못했다. 지금 보신 내용이 마음에 들었다면 구독, 좋아요, 알림벨 설정 부탁드립니다.